ขอย่อมือ 10 นิ้ว ตั้งขึ้นหว่างกิ้วก๋ายเก๊าเกศา แตบใต้ผติตะถลายรัตนาผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน โดยความเคารพนอบนบปู๋จา ย่อมือ 10 นิ้วไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระเถรานุเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋นโดยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ธนอัต รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ในวันปุ๊ด วันนี้ก็ได้มาปะมาปบกั๋นในวันปุ๊ดตี้ 30 เดือนกรกฎาคม พุทธศักราช 2568 ก็ได้มาจุจอดลอดเติงมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนเฮาต้านตังหลายกั๋นแถมปุ๊ดนึ่ง ศรัทธาญาติโยมต้านสาธุชนต้านตังหลายตี้ได้เปิดเครื่องวิทยุสดับฮับฟัง ยังรายก๋านมรดกธรรมปืน ตลอดเถิงศรัทธาญาติโยมตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี ตลอดเถิงได้สดับฮับฟังผ่านตางระบบอินเทอร์เน็ตก็ดี ในหลายพื้นตี้หลายตี้หลายตาง ในเจ๊าวันนี้ตังสองเบื้องเฟื่องฝ่าย ตึงอาตมา ตึงศรัทธา เฮาก็ได้มีบุญ ยังได้มีโอกาส ได้มาปะมาปบ ยังได้มาอู้มาจ๋า ยังรายก๋านมรดกธรรมปืนบ้านล้านนาในเจ๊าวันนี้ ก่อนตี้เฮาจะได้สดับฮับฟังพระสัทธรรมเตสนาแบบปืนบ้านล้านนานั้น เฮาก็ได้มาย้อมจิตย้อมใจ๋ก่อนเนาะ ศรัทธาญาติโยม เปื้อตี้จะได้เป๋นดั่งภาชนะรองฮับ เอาพระสัทธรรมเตสนาแบบปืนบ้านล้านนา วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรม แบบปืนบ้านล้านนา เอาละเนาะ ได้ประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม ศีลปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแป้ตังปืน ตานะปารมี หื้อเป๋นผืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดีเป๋นไม้ไต้ ขันติปารมี ไก่เกิดเป๋นหอกดาบบังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผาบไปทุกหนทุกแห่ง แข็งแข็งแรงแรงปราบฝูงมาร ผีสางพายเผตทุกตี้ ภพตี้ปังไปหนี นางแม่ธรณีอัศจรรย์ โสสะเหมือนฝันอยู่ข้างๆ น้ำนาทีนองกว้างตอกกว้างแตกตี๋ฟองนั้นนองนั้นนอก ก๋ายเป๋นข้าวตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สะตัน พระปุทธังเลยจุ่งมาผายโผด จุ่งอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี นางแม่ธรณี ออกมาลีดมวยผมอยู่ข้าง จังฮ้ายขายคะจังงา สับดินป๊นน้ำนาทีลงพัดผาย ขอจ้างผายหักตบเต้า พญามารฮ้องเอาเอา ปูนกั๋วกับยอมมือขึ้นตูนหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระปุทธเจ้าต๋นมีบุญสมภารอันมากนัก พระปุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนหา ก็บ่มีจักมาใก้ได้ ข้าพระเจ้าเลยได้ไหว้ว่า พระปุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง ปุทธอินตา ธัมมอินตา สังฆอินตา อัสสะ อับแม่นางธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกเกิดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลัง ยังต๋นตั๋วแห่งผู้ข้าในวันนี้ คืนนี้ ยามนี้ จิ่มแด่เต๊อะ นะอุด นะอัด นะปัด นะปิด พระเจ้ามีฤทธิ์ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง โอม สวาหะ ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง ปุทโธ ปุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยไปเป๋นตี้เรียบร้อย เปื้อตี้เป๋นดั่งภาชนะ ตี้จะได้รองรับเอาพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา หื้อได้ย้อมจิตย้อมใจ๋ ศรัทธาญาติโยมต้านสาธุชน วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรม แบบปื๊นบ้านล้านนาต่อจากปุตตี้แล้ว สุวัตตะกุมารเขียวสองมอน วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา วันนี้จะได้เตสน์ผูกต้วนเก๊าเนาะ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย สุวัตตะกุมารเขียวสองมอน ได้ดำเนินเรื่องดำเนินใจ๋ความมา เป๋นผูกต้วนเก๊า แหมผูกเดียวก็จะจบแล้วนา ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย แถมผูกเดียวก็จะจบแล้ว สุวัตตะกุมารเขียวสองมอน วันนี้จะเตสน์ธรรมเป๋นผูกถ้วนเก๊า เพราะฉะนั้นศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนาเป๋นลำดับต่อไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จุมปุปะติกัจจะ ปุญญะกัมมัง อัมโพสินติ ลำดับธรรมเตสนามารอดผูกถ้วนเก๊า อันพระพุทธเจ้าหากเตสนาว่า ภิกขะเว ดูราภิกขุตังหลาย นิยายอันนี้จะกล่าวตันตากุมารโล สุวัตตะภาตะโล ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย ตันตาในกาละนั้นเล่า ต๋นหน่อเจ้าสุวัตตะกุมาร จึงขานกำตันตอบว่า เจ้าประโยชน์โดยก๋านสังว่า ดังฮูปนางตังหลายยังมีมาก น้องฮักปี้จุ่งพิจารณา เต้ามีแต่สองเฮาลาปี้น้อง มาอยู่ห้องเมืองหลวงตี้สะหลีบุญเรืองเหย น้องลา อย่าว่าจะใค่ไปหันยังฮูปนางจุมปู น้อยหน้าเจ้าน้องจะกลับจาติเป๋นหิน ปี้จะกำคามน้องดังนี้ จะกล่าวจีว่า อย่าจักไปแลนา ตันตาลันตนากุมารโล ในกาละนั้นไส้เจ้าหน่อไท้ลันตนากุมาร ก็ขอต่อพระองค์ขานต๋นปี้ใจ๋น้องบ่กลีเจยบาน ขอพระองค์เป๋นเจ้าอนุญาตข้าน้องเนาใค่ไปหัน ข้าน้องจะอดสมปาก ข้าก็หากจักไป ขอปี้ใส่ใจ๋อยู่เก๊า ป่อยน้องเนาไปแน่เตอ โพธิสัตว์โต อันว่าพระบรมโพธิสัตว์เจ้าต๋นหน่อเนาสุวัตตะกุมาร ก็คือยังนางองคาถน้องลาไปต๋ามใจ๋ อยากหื้อมีภัย สังโศกเศร้าอย่าอยู่เต้าเมินนาน หื้อเตียวต๋ามคืนปอก ปี้จักบอกไขปัน ยามนั้นเจ้ากุมารน้องลาจึงรีบไปเร็วลา ยังมาเหล่ากาตั๋วแสดไหม้คำแขบ ยังอ่านหิ่งแดงงาม ห้อยไขว้ใส่ปุกย้อยยองแดง กับตังแสงแปงลูกนึ่ง อาศัยเซิ่งกับต๋น ก็คือตัสสะปนน้องลาเตียวเข้ากว่าไปไก๋ ได้ 2 เดือนป๋ายจึงลอดเวียงแก้วยอดโกริญญา ไปเถิงศาลาหลวงแต่เล่า องค์เจื้องเจ้ายินดี ยามนั้นต๋นสะหลีใจ๋อ่อน บ่กึ๊ดส่อนไปหลัง เจ้ายินผันใจ๋หลาก วิบากจาติก่อนตวยมา ก็ได้ไล่ต๋า และผ่อยังฮูปเจ้าหน่อจมปู มีใจ๋สิเนหา ใค่ดูมาแฝงใฝ่จมเจย คอยกับเปตเป๋นหินไป ยามนั้นแลนา ปุมเปปิตัง กัมมะวิปาเกนะ ปะวัตติตัง ป ปางเมื่อเจ้าได้เป๋นมหาเศรษฐีปางก่อน บ่หื้อผ่อนไกลกาอรหันตามวลมากไว้เจดีย์ หากดูนานเจ้าก็ได้กล่าวกำบ่งามสักหยาด ได้ประมาทเซิ่งเจดีย์ ว่าเปิ้นเอาปูนหินทรายมากอบมาหลอกล่อหื้อไว้กั๋น บ่วิเศษสังสักสิ่ง วิบากจริงตวยตัน หื้อได้ก๋ายเป๋นหินอยู่ตี้หั้น เพราะกำนั้นหากประมาทแลนา ตันตาเมื่อเจ้ากุมารหน่อแก้วกับเป็ดแล้วเป๋นหิน เสนายินโศกไหม้ ยังเจ้าหน่อไท้เป๋นหิน จึงขี่ม้าวิ่งไปปิ๊กปอกยังเมืองแก้วยอดจำปานคร จึงกราบไหว้เล่าไขจายังเจ้าสุวัตตราจาว่า ข้าแต่มหาราชเป๋นเจ้า อันว่าพระหน่อเนารัตนกุมาร สมเจียงคานปดปอดเหมือนน้ำหยอดรินคำ บัดนี้เจ้าจอมทันนองลาได้เข้าไปผ่อฮูปต๋นนาง ก็ลวดกลับก๋ายเป๋นหินคานก้อนใหญ่ในตี้ไก๋ประตู๋เวียง เป๋นหินเรียงกั๋นอยู่ปืนงูดอัศจรรย์แต๊เล่า ข้าก็เต้ายินกั๋ว ขอพระเหนือหัวเป๋นเจ้าจึงกึ๊ดเล่าควรแยง ยามนั้นเจ้าจอมแป๋งต๋นปี้ได้ยินเสนากล่าวจี้ไขสาด มีใจ๋บ่บานโศกเศร้า กับน้องเนารัตนกุมาร กึ๊ดฮอดได้ทรงตุ๊กข์ผ่านกับโดยก๋านมาแต่ก่อน เมื่อเป๋นละอ่อนน้อยแป๋งปัน ถูกแม่นาจ๋ำป้อเอามาป่อยก๋างปากห้วยภูผา เซาะกิ๋นปลาลูกไม้ น้องรัตนาไห้ปี้ก็ยังหอบอุ้มเจยจมเล่น โยงบินมาตอมไต่เจ้าหน่อไท้ รัตนาปี้ก็ปัดปาไล่เคือ สองลากหากตกตวยกั๋น บัดนี้น้องจอมธรรมปล่อยมาลาปี้ไว้นี้ คือขุนคองมองใจ๋ปี้บ่จั้งปากกับคนใด บ่เหมือนกับแก้วใสใจ๋แว่นฟ้า เจ้าปล่อยกว่าเป๋นหินอยู่แดนไก๋ดาวขอก น้องบ่ได้ปอกคืนมาแลนา ตันโตโพธิสัตโต สุวัตตะกุมาโร อาโหสิ ภิกขะเว ดูราภิกขุตังหลาย ในเมื่อเจ้าสุวัตตะผู้เป๋นปี้ฮู้แจ้งถี่ถลัดทอง ก็กล่าวว่า สาลีบัวทอง น้องลาปี้จักกว่าไปดู หื้อได้สาลีบุญจูคืนปอก ขอน้องแก้วจุ่งเอาไหมคำออกมาปัน ปี้จักบินผ่านไปหาน้องข้าในแหล่งลาโกริยา ยามนั้นนางจันตาเมียหนุ่มใบหน้าจุ่มโดยน้ำตาว่า ขอเจ้าอย่านาน มาไหว้ปอกข้าน้อยหากยินกั๋ว ขอพระอยู่เหนือหัวเหนือเกล้า ปี้เป๋นเจ้าอย่านานมาเจ้นเต๊อะ โสโปเตสะโต ส่วนว่าโพธิสัตว์เจ้า ไหว้กราบแม่เจ้าปิดตาสั่งลา ยังนางจันตาน้อยนาฏ เจ้าก็พรากจากหอใจ๋ลวดบินไปในอากาศ ดูวิราชเรืองราย เข้าดงไพรห้วยใหญ่ได้ 7 วัน ไขว้มาเถิงลอดเมืองโกริยา ดาวเขตในท้องเตศโกริยา เจ้าก็เอาไหมคำกาปลดออก ก็คืนปอกเป๋นคนแก้วตามน สุวัตตะแว่นฟ้าเตียวเข้ากว่าไปเถิงประตู๋ใจ๋ขุมราชในผาสาทมณเฑียร คนยายเลี้ยงกั๋นผ่องามนักหนอ เหลือคนยามเจ้าทศพลขึ้นไปรอด แผวสองหน้าพญาต๋นเป๋นกษัตราธิราช ว่าเจ้าน้อยนาฏเครื่องสร้างมาเถิงยังปราสาทในของราชเมืองโกริยา จุ่งใค่มาคือฮู้ในตี้อยู่แห่งคนตังหลาย ยามนั้นเจ้าจายฮู้แจ้งเตนบกว่ากราบไหว้ตี้พระกษัตราว่า เตวา ข้าแด่มหาราชเจ้า ต๋นอยู่เกล้าจอมหัว ข้าบาทตุ๊กข์ในตั๋วแควนมาก อันได้พลัดพรากรัตนกุมาร ยังองค์ข้าน้องข้าอันกะเปตนาเป๋นเหตุ ข้าบาทเย็นตุ๊กข์เก ข้าเจ้าตุ๊กข์โศกเศร้าเหมือนไฟ ขอพระจอมใจ๋ผู้เงา จะคือน้องเนาคืนมาเยียะสันใดจา พระเจ้าฟ้าจะคือกะเปตนาเป๋นคนยังน้องต๋นแห่งข้า ขอพระเจ้าฟ้าจุ่งโผดคุณนาแด่เต๊อะ เอโก กุมาโร อาวุโส ดูราเจ้าจอมใจ๋หลานอ่อน กั๋นว่าจะใค่คือน้องเจ้า กะเปตนาเป๋นคนดังเก่า เจ้าจุ่งไต่เต้าไปเอายังลูกเฮาแต่ก่อน อันอยู่แต่ของเมืองไก๋ แต่พรานป่าลักเอาไปกว่าไปไว้ฝ่ายหน้ามหาสมุทรหลวง เขาปันปวงลักลากเมืองนั้นหากมีไก๋ แต่หัวน้ำสมุทรใสดาวกอก จื้อว่านางนาฏยอดจมปูนี้เต๊อะ อัฏฐะ ในกาละนั้นเล่า เจ้าหน่อเนาสุวัตตกุมารได้ยิน คำขานพญาเจ้ากล่าวมีตี้ดาวเขตสมุทรหลวงว่า ข้าแต่พระจอมไตรผู้เงา ตั๋วข้าเต้าจักไปยังเอาแก้วใสใจ๋ลูกเต้าในเขตดาวเมืองเขา ข้าจักไปเอามาหื้อได้ ขอเจ้าไท้จุ่งวางปัน ยังเครื่องทรงนางน้อยนาฏ หื้อเป๋นปันนานาฏวางทรงเครื่องประดับองค์นางตุ๊กเยื่อง หื้อเป๋นเครื่องจ๋ำหมาย ข้านบถวายกราบไหว้ ต้าวราชไท้ราชา กั๋นข้าได้นางแล้วก็จักรีบมาจั้นแล ยามนั้นเจ้าปุรีบ่มีเครื่องหยังสักเยื่อง ก็เอาเครื่องนางทรง มาวางโป่งรับมอบปัน คือเจ้าหน่อไท้สุวัตตกุมาร ก็มีกำหวานตันตอบกับเจ้า จักประกอบโดยคนหาญก็จักห่าง ลี้ปนสั่งในตี้ก้องดังดงไพร คนเสิกไหล่กัดกั้งจักต๋ามโตยเจ้ากุมารในกาละนั้นไส้ เจ้าหน่อไท้สุวัตตกุมารได้ยินกำขานต้าวไท้ในตี้ไก๋สนาม ยามนั้นเจ้ากุมารต๋นวิเศษจึงจักหันเนตรเจียรจา ฝูงโยธานั้นไส้ ข้าหน่อไท้บ่ประสงค์ ข้าคนเดียวจักเตียวหนก๋างเถื่อน บ่คือมีเปื้อนคนใดจักเสี้ยงโภชนาหลายสิ่ง จะกิ่งข้องหัวใจ๋ ข้าจักไปคนเดียวตั๋วเปล่า เข้าไปป่าไพรสนจะแล เอกัตเตวะสัง ยังมีในวันนึ่ง สายฟ้าปุ้งเรืองราย ยามนั้นเจ้าบุญผายจักกว่าจากแห่งห้องขอใจ๋ไปเถิงป่ากว้าง ฮิมแม่น้ำคงคา เจ้าก็เอาไหมคำมาซุบสอด ก็ตลอดจากคนเป๋นนกเขียวมอนตั๋วอ่อน บินล่วงน้ำกว่าไปไว ก็เถิงต้าสะ มุทรใหญ่กว้างในด่านจ๊างเสือเสง เจ้าก็บินไปในอากาศเถิงตลาดทรายขาวแก่นดูเปล่าใสสะอาดไปในหาดเกาะหลวง ได้จื้อว่ากรุงจุมกรุงฟูมาแต่ก่อน เป๋นตี้ฤๅษีเจ้าอยู่จ๋ำศีล เจ้าบินไปมาตี้จิ่มไก๋ตี้อารามใหญ่หลังหลวง ก็เอาไหมคำอันนั้นออกตัดตี้สันลอกอาราม ก็ก๋ายเป๋นคนงามมาดังเก่า ต๋นนอนเนาก้อยเตียวไปตี้พระราศีใสผู้เฒ่า ต๋นเจื้องเจ้าวันตาว่า ข้าแด่พระราศีเหยเป๋นเจ้า ยังบ่โศกเศร้ามีไพรในไพศาลเถื่อนกว้าง ฝูงแรดจ๊างและเสือมีบ่มาลาวี กระตำโต้ษตี้พระเจ้าบวชทรงศีลแลลืออัฏฐะในกาละนั้นเล่า ราศีเจ้าขานกำมาว่า ดูรามาณวะเหย ใจ๋อ่อนในแห่งห้องดงไพร สัตว์ตั๋วใดก็บ่เต้าบ่เข้ามาป่องศาลา บ่หิงสากระตำโต้ษฮ้าย เขาก็ไปหนีไป เขาเมตตาตุ๊กข้าเจ้า เขาบ่เต้าลาวีแลนา อันนึ่งเจ้าเตียวไปในก๋างป่าจักแอ่วลากหาสัง ต้องก๋านสันใดแต๊เล่า จุ่งใค่บอกเล่าปันเฮา อัฏฐะในกาละนั้นเจ้าหน่อจั้นสุวัตตกุมาร จึงขานกำไปบอกกล่าวปันดังลูกสาวเจ้าหน่อไท้ โกริยาพรานป่าจักมาจักลากหลักภาคป่าหนีไกล จื้อว่านางจมปูหน่อเนา เปื้อหื้อข้าเจ้ามาจอมหา ก็ลวดมาเถิงตี้ราศีเจ้านี้นาไก๋มากไปนา หากยังไก๋อันจะลือกันตะโล อะยังมะโคมาณวะ ดูรา มาณวะใจ๋อ่อนตั้งกว้างล่องยาวไก๋ เป๋นแนวตางน้ำใหญ่ดังลือ จักกว่าได้นางมายามนั้น เจ้าราศีก็สอนยังคาถามนต์เป่าหื้อสุวัตตกุมาร ก๋านว่าเจ้าไปหันเสือสิงคานในป่าแรดจ๊างผาเล่ร่อน ก็คือสวดมนต์คาถานี้เล่า เป่ามันบ่เข้ามาหาในฮูผาน้ำใหญ่ บ่มาใก้ยังต๋น กันว่าได้สวดมนต์นี้เป่า น้ำก็เกิดเป๋นตาง ยามนั้นสมคิงบางนา น้อยนาฏจ๋ำเอามนต์แห่งราศีปั๋น เจ้าก็บ่กั๋วสังสักเยื่อง เป๋นข้าเสิกเซิ่งโจ๋รมาร เจ้าก็อุปถากปัดกวาดยังตี้หั้นคนเดียว เจ้าต๋าเขียวน้อยอ่อนก็บ่ห่อนกั๋วสัง ถัดนั้นไปไปนาเจ้าก็กว่าบินบน ไปเถิงในโขงด่านดาวตี้ยามลากหากิ๋นนั้น จื้อว่ากงโจ๋มกงฟูนั้นแลนา นกนั้นเต้ายังเศร้าต๋นเข้าเดียวอ่อนน้อย ไปหลอดห้องกิ๋มข้าวปูนละเมายิ่งล้ำในตี้น้ำกุงโจ๋ม เขาก็ขับเอาแก้วต๋ามนต์ก๋ำพร้าในป่าดงเขียว จวนกั๋นเตียวเข้าสู่ในตี้อยู่ฝูงเขา ต๋นเปิงเปาเขียวอ่อนบ่โศกเศร้ามีภัย ถามกั๋นไปตุ๊กเยื่องอันเป๋นเรื่องภาษา เจ้าก็นอนในศาลาตี้หั้นในตี้นั้นคนเดียว กั๋นว่ามาเถิง ในวันปุงเจ้าก็ลุกมาหาสั่งอำลา อย่างนกนานาหลายหลากบินลวดขึ้นไปบนสู่ก๋างดงในป่า จึงจักไปเถิง ฮูผาห้วยใหญ่ตี้น้ำไหลมาล้อม เป๋นหินฟองกั๋นอยู่ในน้ำสมุทร อยู่มาแฝงเป๋นอย่างแนวกุมกาบ น้ำไหลหากสุมกั๋น น้ำสมุทรยังไหลหลอบมาเข้าต่อตี๋นดอย เป๋นฮอยเข้าตังกวาด น้ำไหลลวาดตุ่มๆ เสียงขะโกนขะขาด น้ำนั้นหากตี้ฟอง เป๋นหินยองก๋องใหญ่ เจ้าก็ไต่เตียวไปสวดคาถาไอ ลองออกน้ำนั้นออก แยกออกเป๋นตางต๋นคิงบาง เจ้ากว่าไปนาแห่งตี๋นเขา ต๋นเปิงเป่าไปออกตัดตี้สะลอก หมู่เฮาก็ไปลอดเขาพรานป่า ใจ๋กำพร้ายินดี เจ้าก็หันผังกาผาสาท ตี้นางน้อยนาฏจุมปูก็เล็งดู ตวนทีก็ฮู้แน่ว่าเป๋นตี้เจ้าทิ้งต๋นนางต๋นคิงบางเซาอยู่ในตี้อยู่เขือเขียว ยังบ่เตียวเข้ากว่า เจ้าก็อยู่ท่าในสวน เถิงยามควรลาค่ำ พระอาทิตย์พร่ำสบดอย ส่วนเจ้าก้อยใจ๋น้อยอ่อน อยู่แหล่งห้องริมเมือง เจ้าบุญเปืองยังอยู่ บ่เข้าสู่ไปหากั๋น เถิงเวลายามเจ๊าเข้าสู่พร่ำยามคืน ปันดังสมคิงบางน้อยนาฏอยู่ผาสาทคนเดียว เจ้าต๋าเขียวน้อยหน่อบินหล่อเข้าไปหาในผาสาท กษัตราธิราชหอใจ๋ เจ้าบ่กั๋วภัยสังสักสิ่ง ต๋นเจ้าจิ่งลีลายังไม้คำนั้นมาปลดออก ลวดได้กระเปดเป๋นคนในมนเตียนผาสาทตี้นางน้อยนาฏจุมปูเจ้าก็ฮ้องขานดูต้านต่อว่า ดูรา นางน้อยหน่อญิงเดียว ปี้ก็เตียวมาลอดห้องในเต๊ต้องตี้นางนอน ลุกมาเต๊อะแก้วใสใจ๋เหยแว่นฟ้า ในสองนาหอใจ๋ ปี้เตียวมาใจ๋มาป่องมาลอดห้องขอนาง ยามนั้นสะหลีนงคราญน้อยนาฏอยู่ผาสาทหอใจ๋ จิ่งขานกำไปต้านตอบว่า เจ้าประโยชน์ด้วยก๋านสร้าง ยามก๋างคืนเดิ็กมากหน่อเนา หากประสงค์อันใด จุ่งมาไขหื้อแจ้ง หากปั๋นยอดไท้กูนางทารา ก็มีวันนั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จากห้องเหตุสุวัตตะกุมารเขียวสองมอนผูกถ้วนเก๊า ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชน พุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรม ตลอดเถิงศรัทธาญาติโยมก็ได้สดับฮับฟังพระสัทธรรมเตสนา อันมีจื้อว่าสุวัตตะกุมารเขียวสองมอนผูกถ้วนเก๊า ก็ปริปุณณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยม ก็จะได้สรุปเนื้อหาหื้อกับศรัทธาต้านตังหลาย ได้สดับฮับฟังกั๋นแถมครั้งนึ่ง อันว่าธรรมสุวัตตะกุมารเขียวสองมอนผูกถ้วนเก๊านี้ เปิ้นก็ได้กล่าวเถิงยังเจ้ารัตนกุมาร หลังจากตี้เจ้ารัตนกุมารซึ่งเป๋นน้องของเจ้าสุวัตตะกุมารนี่ ได้ไปตี้เมืองโกลิยาเนาะ เปื้อตี้จะได้ไปผ่อยังฮูปของนางจมปูเนาะ นางจมปู คนตังหลายเปิ้นก็ได้เล่าลือว่าก๋านได้ผ่อฮูปของนางจมปู คนคนนั้นนี่ก็จักกลับก๋ายไปเป๋นหิน เจ้าสุวัตตะกุมารนี่ก็แทบบ่เจื้อเนาะว่า โอ้ คนอะหยังตี้ไหน ไปผ่อฮูปแล้วก็จะสามารถทำหื้อกลายเป๋นหินกระด้างแข็งได้ ก็เลยไปอะ ศรัทธาญาติโยม ไปตี้เมืองโกริยา เพื่อตี้จะได้ไปพิจารณาผ่อ เจ้ารัตนกุมารหันแล้ว ก็เลยได้กลับก๋ายเป๋นหินน่ะ ศรัทธาญาติโยมต้านตังหลาย หลังจากนั้นข้าราชบริพารตังหลายเนี่ย โอ้ ได้ไปหันยัง หันว่าเจ้ารัตนกุมารนี่ ได้กลับก๋ายไปเป๋นหินแล้ว ก็กั๋วเป๋นโต้ษอะ ศรัทธาญาติโยมต้านตังหลาย ก็กั๋วเป๋นโต้ษเลยปากั๋นปิ๊กบ้านปิ๊กเมือง ไปไหว้สายังเจ้ารัตนกุมารว่า โอ้ ไหว้สาป้อพญาเป๋นเจ้า บ่าเดี่ยวเดี๋ยวนี้นี่น้องของต้านเนี่ย เจ้ารัตนกุมารนี่กลับก๋ายไปเป๋นหินแล้วเน่อ อ้อโต้ เจ้าสุวัตตกุมารได้ยินนะอั้นก็สะดุ้งตกใจ๋เลยว่า โอ้ มันเป๋นเวรเป๋นกรรมอะหยัง ตี้ทำหื้อเจ้ารัตนกุมารนี่เป๋นหินได้ ในธรรมนี้เปิ้นก็ได้กล่าวไปเถิงยังกรรมวิบากของเจ้ารัตนกุมารว่า ในสมัยจาตินึ่งนี้ เจ้ารัตนกุมารได้มาเกิดเป๋นมหาเศรษฐี อยู่ในบ้านในเมืองตี้หั้นนี่ ก็ไปหันใส่เจ้าอรหันตาตังหลาย คนตังหลายเนาะ ไปไหว้ยังพระธาตุเจ้าเจดีย์ก็ดี ไหว้ยังพระสารูปเจ้าพุทธปิมปาก็ดี เจ้าเศรษฐีนั้นนี่มีความประมาท ศรัทธาญาติโยม ประมาทดูแควนว่า โอ้ สูเจ้านี่ โดนเปิ้นจุเปิ้นหลอกแล้ว หาว่าเป๋นของดีวิเศษ ว่าหันหาว่าเป๋นพระธาตุเจ้าเจดีย์ ต๋นได้ศักดิ์สิทธิ์ ต๋นได้บรรจุยังธาตุอรหันตา ยังธาตุขององค์สมเด็จพระสัมมาสัมพุทธเจ้า สูเขานี่โดนจุโดนหลอกแล้ว ไปไหว้อะหยัง มีก้าหิน มีก้าดิน มีก้าทราย มีก้าบ่าดินกี่ นี่ลูก น่ะ ประมาทพระธาตุเจ้าเจดีย์ ประมาทพระพุทธรูปเจ้า สารูปเจ้าปิมปาขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็โดยกรรมอันนั้นนี่ ศรัทธาญาติโยมก็เลยได้กลับก๋ายมาเกิดเป๋นเจ้ารัตนกุมาร แต่ว่าโดยกรรมนั้นก็ทำหื้อได้แข็งไปเป๋นหิน เมื่อเจ้ารัตนกุมารได้ก๋ายไปเป๋นหินแล้วนี่ ศรัทธาญาติโยม เจ้าสุวัตตราจานี่ ซึ่งเป๋นปี้อ้าย ก็เลยกึ๊ดเติงหาน้องว่า โอ้ เฮานี่ก็มีกั๋นสองคนปี้น้อง ก่ำลังได้อยู่ตวยกั๋นมา หลังจากตี้ได้พลัดพรากกั๋นไปจัดเมิน ก็สมควรตี้เฮาจะได้เนาะ จะได้เอาน้องปิ๊กคืนมา แล้วก็ถามว่าอยู่ตี้ไหนตังใด อยู่ตี้หั้น อยู่ตี้นี่ เขาก็บอกว่าปู๊น อยู่ตี้เมืองโกริยาปู๊น ก็เลยบอกหื้อนางจั๋นตาว่า น้องเหย เอาไหมคำเส้นแลบของอ้ายนี่ ตี้ก๋ายเป๋นนกมาหื้ออ้ายก็ลู มาสุบคอก็ลู และอ้ายจะได้บินไปเอาเจ้ารัตนกุมาร ซึ่งเป๋นน้อง กึ๊ดเติงหาน้อง อยู่ตี้ไหนตังใดก็ตึงจะไปเอาน้องปิ๊กบ้านปิ๊กเมือง นางจั๋นตาก็ว่า โอ้ ไหว้สา อันอ้ายเหย อ้ายจะไปเมินเน่อ น้องก็ตึงกึ๊ดเติงหานะ เจ้าสุวัตตราจาก็ว่า โอ้ บ่ได้ไปเมิน หากว่าปะน้องแล้วสามารถเอาน้องปิ๊กมาได้ อ้ายก็จะปิ๊กมา ก็เลยอำลาแม่เป๋นเจ้า อำลานางจั๋นตา เอาไหมคำสุบคอแล้วก็บินไปอะ ศรัทธาญาติโยม บินไปใจ๊เวลาได้ 7 วันก็ไปเถิงยังเมืองโกริยา ก่อนไปเถิงอยู่นอกบ้านนอกเมืองนั้นก็เอาไหมคำออก ก็กลับก๋ายเป๋นคนดังเก่า เจ้าสุวัตตราจา ตึงเป๋นคนงามอะเนาะ เตียวเข้าไปยังในโขงหลวง ได้ไปเข้าเฝ้ายังปราสาท ยังปราสาทของเจ้าเมืองโกริยา ก็ถามไถ่ว่า ต้านมาอย่างนี้ เจ้าสุวัตตกุมารก็ว่าจะมาเอาน้องปิ๊กบ้านปิ๊กเมือง เพราะว่าน้องนั้นก็ โอ้ เป๋นน้องของข้า ข้าก็มีปี้น้องอยู่นี่สองคน เยียะใดเถิงจะหื้อน้องข้ากลับก๋ายมาเป๋นคนดังเก่า เจ้าเมืองโกริยาก็บอกว่า ปู๊น ต้องไปเอานางอยู่ในบ้านในเมืองแถมบ้านเมืองนึ่งปู๊นมา และข้าจะปั๋นมนต์ดีวิเศษหื้อ หลังจากนั้นเนี่ย เจ้าสุวัตตราชาก็ฮับปากว่าจะเอามาหื้อได้ พระราชานั้นก็เลยจะเอาอัน เปิ้นฮ้องว่าจะเอาก๋องโยธาเอามาหื้อ เจ้าสุวัตตกุมารก็บอกว่า โอ้ ข้าคนเนี่ยข้าบ่ใค่ได้ ข้าจะไปคนเดียว ไปหลายคนก็เปลืองข้าวเปลืองน้ำ เลี้ยงบ่ดี เขาก็จะว่าหื้อ เอาไปล้ม เอาไปหายต๋ายจากเนี่ยก็ โอ้ ไม่ได้ ไม่ได้ นี่เนาะ ก็เลยได้ไปคนเดียว เอาไหมคำซุบคอบินไป ไปจ๋นเถิงบ้านเถิงเมือง ไปจ๋นเถิงในป่าเด้อเนาะ ก่อนจะเถิงบ้านเถิงเมือง ก็ไปในป่าหั้นก่อน ไปในป่านั้นก็ไปปะใส่เจ้าฤๅษี ก็อู้หื้อเจ้าฤๅษีฟัง เจ้าฤๅษีก็เลยปั๋นมนต์วิเศษว่า อันนี้เอาไว้สวาดเน่อ สัตว์สิ่งหิ่งห้อยตังหลาย เขาตึงบ่มาใก้อะ นี่เนาะ เขาก็ตึงบ่มาใก้ หื้อสวาดคาถาไปเต๊อะเน่อ สวาดคาถาไปอย่างอี้ อย่างอี้ นี่เนาะ ก็ได้อู้ได้จ๋าไปจ๋นเถิงบ้านเถิงเมืองตี้หั้นเนาะ สวาดคาถาไปเป๋นอย่าง เป๋นอย่างเนาะ ศรัทธาญาติโยม สวาดคาถาไปเป๋นอย่าง เป๋นอย่าง เปื้อตี้จะได้หื้อได้ปะใส่ยังนางเนาะ ปะใส่ยังนางกุมารเนาะ ยังนางกุมารี ศรัทธาญาติโยม ยังนางกุมารี เมื่อได้สวาดคาถาไปจ๋นเถิงยังนางกุมารีหั้นแล้วก็มาเอิ้นนะ ศรัทธาญาติโยม ยามมาเอิ้นอยู่หั้นแล้ว นางกุมารคนนั้นก็เลยเอิ้นว่า เป๋นใผตังใด มาเดิ็กเดิ่งเกิ่งคืนนี่ มีธุระอะสังจ๋า กั๋นว่ามีธุระก็หื้อมาอู้มาจ๋ากั๋นนี่เนาะ มีธุระก็มาอู้มาจ๋ากั๋น ข้าก็จะได้อู้ได้จ๋าเนาะ ว่าเฮานี่มีธุระอะหยังสามารถตี้จะจ้วยกั๋นได้ ก็จะจ้วยกั๋น ธรรมผูกถ้วนเก้าก็จบอยู่ตี้อี้ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย นี่ก็ปริปูรณังไปเป๋นตี้เรียบร้อยเนาะ ปริปูรณังไปเป๋นตี้เรียบร้อย ผูกถ้วนเก้า ก็เหลือแถมผูกนึ่งเนาะ เหลือแถมผูกนึ่ง ยังเจ้าสุวัตตกุมารเขียวสองมอน จะเป๋นผูกสุดท้าย ศรัทธาญาติโยมต้านตังหลาย เป๋นผูกสุดท้าย ก็ได้ติดต๋ามฮับฟังกั๋นเนาะ ติดต๋ามฮับฟังกั๋น มาเหลียวผ่อเวลาก็เหลือเวลาแถมประมาณ 6-7 นาที ก็จะได้เปิดสายหื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ได้โทรมาอู้ โทรมาจ๋า โทรมาแจ้งผลก๋านฮับฟังเน่อ ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว อยู่ตี้ไหนตังใด ก็โทรมาได้เน่อ โทรมาได้เลย 0865878177 เจริญปอน ครับ อาจารย์ ครับ ไหว้สาครับหลวงพ่อ ฟังเพลินดีอาจารย์ ครับผม ได้ยินได้กิ๋นข้าวกิ๋นปลาหรือเปล่าไม่รู้ ครับ ฟังดีอาจารย์ ฟังไม่ค่อยจะออกนะ ครับผม ผมไม่ค่อยได้ภาษาทางนี้ ครับ แต่ว่าฟังเอาไว้เพลินๆ ครับผม เพลินๆ อาจารย์ ผมเนี่ยมันนึก เอ๊ะ ถ้าเป็นอย่างนี้ก็ไม่ได้กินอาหารนะอาจารย์นะ ครับ ไหว้สาครับ ครับ ไหว้สาครับหลวงพ่อครับ เอาครับ สายต่อไป เจริญปอน นมัสการเจ้าพระครู ยายพร ยายพร ฟังแต่เจ๊าเลย ฟังแต่เจ๊าแล้ว ฟังจุกๆ นั่นแหละ เอาหมู่บ่หลับละก็เนาะวันนี้น่ะ บ่หลับ โอ้ ดีแล้ว ดีแล้ว ฟังเป๋นกู้เป๋นกีมกั๋นไป ผูกสุดท้ายแล้วเนาะ ผูกพุธหน้าเนาะ เออ พุธหน้า พุธนี่ก็บ่ได้ติดหยังก็ สดับรับฟังกั๋นไป เจ้า ฝนบ่ตกก้าวัดปะ เอา ตะวาก็มีหน้อย ปันอะไรก็ตกหนักเนาะ เอา อั้นกะ มันตกหนักหลายตี้หลายตางจ๋นน้ำปอนองกั๋นนี่เนาะ เจ้า บ้านนี่ยังบ่ท่วมเด้อ เออ มันนี่สูงเท่าไหร่ ขอพระครูอนุโมทนา อยู่ดีมีสุขเน้อ สาธุ โมทนาตวยกั๋นเน้อ ยายพรเน้อ เออ สาธุ โมทนา เจ้า นมัสก๋านเจ้า คนอื่นก็จะมาเข้า อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ศรีทร เจ้า ธรรมก่ำลังม่วนแต๊ เออ ก่ำลังม่วนก็ใก้จะจบแล้ว ยังแหมผูกเดียวเนาะ ยังแหมผูกก็จะจบแล้ว เจ้า ฟังอยู่เจ้า ชัดเจนดีเน้อ สาธุ โมทนา ไหว้สาเจ้า บุญฮักษา อ้าว 0865878177 เจริญปอน นมัสก๋านครับ ผมแฟนพันธุ์แท้ครับ จากตี้ไหนตังใด ทางวัดแม่ริมนี่ครับ อ๋อ ทางแม่ริม แม่ริม อ๋อ ท่านหายไปจั๊ดเมินครับเนาะ โอ้โต ออกกู้ปุ๊ดลูก เออ อ๋อ กู้ปุ๊ดเลยครับ เออ โอ้ ติดต่อกั๋นมาหลายปุ๊ดแล้ว อ๋อ เทศน์นี่ม่วนครับเนาะ ดีมากเลยครับเนาะ ก็สดับรับฟังกั๋นไป เป๋นกู้เป๋นกีมกั๋นไปกั๋นเนาะ ครับเนาะ ครับ โอ้ ม่วนขนาดเลยครับเนาะ ก็ฟังกั๋นไปเรื่อยๆ เน้อ ครับ โทรมาก๋ำลังใจ๋นะครับ สาธุ สาธุ โมทนา นมัสก๋านครับ อ้าว เนาะ แถมสาย เจริญปอน เจ้าท่านพระครู ฟังเพลงคนสู้ชีวิตก็แจ้งเด้อ ชัดเจนดีก่อ ท่านพระครูเด้อ ชัดเจนดีเจ้า สาธุ โมทนา เจ้า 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 อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู แม่อุ๊ยอิงฟังอยู่เจ้า วันนี้ชัดเจนเจ้า วันนี้บนดอยปู้นชัดเจนเนาะ เจ้า ชัดเจน วันนี้ชัดเจน ฟัง มันถ้าจะไหลไปตวยน้ำ เฮ้อ ถ้าจะอันไปตวยฝนก็โหชัดเจน ตัวเจ้า สาธุ โมทนา เจ้า เป๋นก๋ำลังใจ๋หื้อพระครูอยู่ตลอดนะเจ้า บุญฮักษา สาธุ สาธุเจ้า อ้าว เอาแถม เจริญปอน ไหว้สาท่านพระครู จากตี้ไหน อันนี้แม่บัวผัด กุหลาบ บ้านต้นซ่าน อำเภอฝางเนอะ ฟังจากวัดพระบาทอุดม หันบ่ปอชัดเจนใจ๋ เอา ตะปู้นบ่ปอชัดเจนกา เอา ดังเนี่ยค่ะ ฟังค่ะจ้ะ เออ บ่ตึงดัง คือๆ ขาดๆ เนี่ยเนาะ เจ้า เจ้า ฟังแต่เจ๊ามาเจ้า สาธุ โมทนา ไหว้สานะเจ้า บุญฮักษา อ้าว ฮับสาย เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุเตี้ย บ้านศรีละพร ศรีเตี้ย แม่นงละปูนเด้อ บ่าเดี่ยวนี้ฟังธรรม บ่าเดี่ยวนี้ผูกถ้วนเก้าแล้วเนาะเจ้า ผูกถ้วนเก้าแล้ว ตั้งแต่ผูกเดียวจะจบแล้วกาเจ้า แม่นแล้ว เจ้า โอ้โห มันปี้อ้ายไปตวยหาน้องเนาะ นั่นนะกะ เจ้า ชัดเจนดีเด้อ คลื่น 98.75 วัดห้วยตองสักนะเจ้าท่านพระครู สาธุโมทนา กราบไหว้สาเด้อเจ้าท่านพระครูเจ้า บุญฮักษา สาธุเด้อเจ้าเด้อ ฮับสาย เจ้า สุดท้าย เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู จากตี้ไหน แม่พิสมัย แม่พิสมัย นางได้ห้างจัดลำปางเนี่ยเจ้า แม่ฟัง ลำปาง แม่ฟังแต่เจ้าเนี่ย ฟังแต่เจ้าแล้วเนาะ เจ้า เสียงมันซ้อนนะเจ้า วิทยุน่ะ เออ อันกะ เสียง เจ้า แล้วก็บ่ซ้อนต๋อนตี้แม่อุ๊ยอินโทรมานั่นนะเจ้า โอ้ ป้อใจ๋ดีจบแล้ว เออ น่าจะ เนี่ย ฟังแต่เจ้า ติดต๋ามตลอดนะเจ้า สาธุโมทนา ได้เป๋นก๋ำลังใจ๋เจ้า บุญฮักษา สาธุ เจ้า สาธุเจ้า ขออนุญาต อ้าว กำเจริญปอน ไหว้สาครับท่านพระครู ป้อหนานประเสริฐ ครับ ติดต๋ามรับฟังอยู่ครับ ตั้งแต่ต้นเนาะ โอ้ย ยังวันเนาะ ไว้เนาะ ก๋ายเป๋นหินแล้วเนาะ กะแหมผูกเดียวจะจบแล้วนะ ฟังกะม่วน อันเปิ้นว่าอันเสียงเทียนสว่างต๋า ก๋ำลังใจ๋ ต้องทุ่มใจ๋ ตั้งหน้าฟังแล้วก็ โอ้ มีสาระประโยชน์ตั้งหน้าครับ ท่านพระครูครับ สาธุโมทนาเน่อ ก๋ำลังใจ๋พระครูนะครับ ขอพระครูได้อยู่ดีมีสุขต่อไปครับ เป๋นผู้ช่วยปกครองรักษาความดีเน่อ พระครู เป๋นห่วงทุกพระครูอยู่ครับ สาธุ บุญฮักษา สาธุครับ ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม เวล่ำเวลามันไล่หลังมานี่แล้ว ขออนุญาตยกหูก่อน สรุปสายก่อนเนาะ สายตี้นึ่งจากหลวงพ่อปางโม่ อำเภอเจียงดาว สายตี้สองยายพรร้องงัวแดง สายตี้สามแม่ศรีทอน สายตี้สี่โยมป้อจากอำเภอแม่ริม สายตี้ห้าจากแม่เพ็ญเวียงหนองล่อง สายตี้หกจากแม่อุ๊ยอินบ้านแม่สาบเสมิง สายตี้เจ็ดจากแม่บัวพัดเมืองฝาง สายตี้แปดจากแม่สุแก้ว อำเภอบ้านโฮ่ง สายตี้เก้าจากแม่พิสมัย นางแลลำปาง สายตี้ 10 จากป้อหนานประเสริฐนาน้อยจังหวัดน่าน ก็สาธุอนุโมทนาตุ๊กเสียงตุ๊กสาย ตลอดเถิงศรัทธาญาติโยมตี้เข้ามาเป๋นกู้เป๋นกีมสดับรับฟังในก๋านไลฟ์สดตางระบบเฟซบุ๊ก ก็สาธุอนุโมทนาเน่อ ศรัทธาญาติโยมตี้ได้สดับรับฟังรายก๋านมรดกธรรมล้านนาในเจ๊าวันนี้ วันนี้ก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ วันปุ๊ดหน้าต่อๆ ไป ก้อยสดับรับฟังรายก๋านมรดกธรรมปื๊นบ้านล้านนา ก้อยมาสดับรับฟังธรรมเจ้าสุวัตตะกุมารเขียวสองมอนกั๋นต่อไป วันนี้ขอลาศรัทธาญาติโยมไว้เพียงเต้าอี้ก่อน ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยมทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง